มื่อยบ่ ถ้าผู้ใดเมื่อยก็หันกลับมาเบิ่งว่า ตัวเองกำลังมีความหวังกับสิ่งใด รอสิ่งใด อยากได้สิ่งใด ถ้าคนที่มีความหวัง มีความรอ คนนั้นสิเมื่อย เมื่อยล้า ถ้าบ่ได้ดังใจหวังก็ท้อแท้นะ แต่ว่ามีอย่างหนึ่งก็ว่า ควรคิดถึงความตายเอาไว้มั่ง ความตายนี่อยู่ติดแนบกับลมหายใจเฮาเลยเด้ นั่นแหละ คนทางโลกคือยัง คือบ่เข้าใจความจริงธรรมะ เกิดแก่เจ็บตาย บ่เข้าใจว่าสักวันหนึ่งเราต้องตาย สักวันหนึ่งเราต้องพลัดพรากจากกันนี่ บ่เข้าใจ เขาสิมีแต่ความหวัง ความรอ แล้วก็ความขวนขวาย ทะเยอทะยาน ดิ้นรน ความคิดของเขาสิบ่ได้พักเลย มีแต่คิดหา คิดหา คิดเห็น คิดอยากได้ อยากเอา อยากเป็น ดิ้นรนจั่งซั้น อันใดที่ได้มาแล้วก็ธรรมดา ธรรมดา ส่วนอันใดที่เขาได้มาแล้วก็ว่าได้ ก็ธรรมดา แต่อันใดที่บ่ได้นี่ติ เขาสิรู้สึกเจ็บใจ เขาสิรู้สึกผิดหวัง เขาสิรู้สึกว่าเหมือนกับคนที่ขัดขวางบ่ให้ได้นั่น ทำลายเขา คนทางโลกมันสิเป็นจั่งซั้น สัตว์โลกมันยังข้องเกี่ยวอยู่กับผู้อื่นนั่นแหละ ก็สิหาเรื่องใส่โทษกัน หาโทษให้กัน หลายอย่างที่เขาบ่เข้าใจ แต่ว่าพวกเฮานั่นตัดใจออกจากทางโลกมาได้แล้ว แม่นบ่ได้ทั้งเบิด ก็พยายามนั่นแหละ ก็พยายามว่าสิให้มันลืมเรื่องราวเก่าๆ ทางโลก ฉะนั้น โดยนิสัยความเคยชินทางโลก คนเฮาก็รอ หวัง และอยากได้นั่นเอง เฮาจึงเมื่อย แต่ว่าถ้าเฮาเข้าใจหลักธรรมอันที่สิปล่อยวาง หรือสิวางจิตเป็นกลางได้ การทำสมาธินี่ก็แม้กระทั่งว่าบ่ได้มีความหวังว่าจะต้องสงบ บ่ได้มีความหวังว่าจะต้องรู้เห็นนั่นเห็นนี่ บ่ต้องมีความหวังว่าจะต้องบรรลุโสดา สกิทาคา อนาคา อรหันต์ บ่ต้องมี แต่ให้ทุกคนนั่นให้เข้าใจคำว่าปัจจุบันนขณะ ปัจจุบันคือลมหายใจเฮานี่แหละ ปัจจุบันคือความรู้สึกในกายนี่ มีความรู้สึกอยู่ลมหายใจ เย็นเข้าออกระหว่างโพรงจมูก กับความรู้สึกอยู่ในกาย ให้มีความรู้สึกโต เฮ็ดแค่นี้นะ ความสงบที่ได้แล้ว คือมันบ่ได้หวัง มันบ่ได้รอ แต่ว่ามันอยู่ปัจจุบันนั่นแหละคือความสงบที่ได้แล้ว เหมือนกันกับคนทั้งโลก คนทั้งโลกถ้าได้มาแล้วก็แล้วไป คิดหาแนวใหม่ คิดหาแนวใหม่ที่บ่ทันได้ บ่ทันมีเด้ มันบ่ได้พอใจในสิ่งที่มีอยู่ที่ได้มาเด้ สิคิดหาแนวใหม่ไปเรื่อย ได้แล้วคือได้ วางไว้ แต่ว่าถ้าผู้ใดมาลักไปบ่ได้ สูญเสียไปก็บ่ได้ จำเป็นต้องพยายามติดตามเอามาจนมีเรื่องมีราวหรือฆ่าล้างทำลายกันได้เลยนะ นั่นแหละ การทำสมาธิบัดนี้เฮามาปรับลองเบิ่ง เฮามาปรับความคิดของเฮาเอง ถ้าเฮาอยู่กับลมหายใจ เฮาอยู่ในความรู้สึกในกายของเฮาเองเนี่ย มันได้แล้วเด้ความสงบ คือบ่ต้องไปตั้งหวัง บ่ต้องไปตั้งหวัง บ่ต้องไปรอ ถ้าตั้งหวังรอ ถ้ามันบ่เป็นไปดังที่ตัวเองคิดไว้ สัญญาที่เฮากำหนดไว้ว่าต้องสงบแบบนั้นแบบนี้ คือได้ยินได้ฟังมา ได้อ่านมานะ แล้วเฮาก็สิเมื่อย เฮาก็สิท้อ เพราะว่าเฮาบ่เข้าใจคำว่าปัจจุบันนขณะ ปัจจุบันก็คือลมหายใจเข้าออก หรือแม้กระทั่งคำว่าสติ คำว่าปัจจุบัน คำว่ารู้สึกตัว ก็คือลมหายใจเข้าออกนี่แหละ สำหรับ แต่ว่าเลยลมเข้าออกมันก็มีอยู่แล้วเนาะ เฮาบ่ได้เว้าเอาแต่แค่นี้ โดยประสบการณ์จริงของแต่ละคนก็มีคือกันนั่นแหละ แต่ว่าคำเว้าว่าลมหายใจเข้าออกนี่ มีความรู้สึกตัวนี่ นั่นแหละความสงบได้แล้ว นั่นแหละสติได้แล้ว นั่นแหละคำว่าปัจจุบันนขณะก็คือตัวนี้ บางคนก็หน่วงๆ อยู่หัวอยู่หน้าผาก หรือเย็นปลื้มปีติปราโมทย์อิ่มเอิบอยู่ทั่วร่างสะพางร่างกาย นั่นแหละได้แล้วความสงบ นั่นแหละ แต่เฮามองข้าม สิไปคว้าเอาหม่องใดอีก สิไปหวังเอาแบบใดสงบ เนี่ย มันบ่ได้มีรสชาติเด้ มันบ่คือทางโลก ทางโลกต้อง ถ้าบ่ได้มันกระวนกระวาย ดิ้นรน เจ็บปวดแสบร้อน กระวนกระวายในใจ วิตก กังวล วิจารณ์ วิเคราะห์ สารพัด นั่นแหละรสชาติทางโลก ส่วนคนที่ได้ถึงความสงบแล้ว บ่มีรสชาติเด้ จืดๆ จืด สบายๆ บอกภาษาเฮา จืดสนิท คือบ่มีหยังนี่ อดีตก็บ่มี อนาคตก็บ่เกิดเด้ ถ้าเฮาบ่ไปคิดถึงอดีต อนาคตก็เกิดบ่ได้ แหละ ถ้าผู้ใดเข้าใจหลักจิต จิตกับรู้ รู้กับจิตอันเดียวกัน รู้หยังก็รู้สึกโตเอาซื่อๆ นี่แหละ โดยบ่ต้องไปคิดค้นอดีต อยากสงบแบบนั้นเด้ อยากเป็นคือผู้นั้นเด้ อยากเป็นคือผู้นี้เด้ ไอ้อยากเป็นล่ะคืออนาคต เฮาเลยโดดระหว่างอดีตอนาคต อดีตอนาคต เนี่ย บ่รู้จักปัจจุบัน นะ ผู้ใดรู้เท่าทันในปัจจุบันได้นะ บ่กังวลในอนาคตของตน ก็ย่อมหลุดพ้นจากอดีตไปพร้อมนะ อยู่กับลม บอกความยืนยันให้มั่นใจได้เลยว่าผู้ใดเพียงแค่ได้ลมหายใจ อยู่กับเพียงแค่ลมหายใจได้ จิตสุดท้ายคือบ่มีความคิดอิหยังเลย รู้อยู่กับลม คำว่าจิต จิตกับผู้รู้ ผู้รู้กับจิตคืออันเดียวกัน ก็เลยว่าจิตสุดท้ายรู้อยู่กับลม ในความรู้สึกกับลมนี่ เมื่อเขาแตกกายทำลายขันธ์นี่ ย่อมเข้าสู่อนาคามีมันเด้ แปลว่าผู้ไม่กลับมาเกิดในโลกมนุษย์นี้อีก ก็สิบ่ต้องมาทุกข์มาทนมายากอีก มาดิ้นรนมาขวนขวาย มาหาอีก ชาติก่อนทำกรรมใดไว้ ถ้าเฮาบ่อาจสามารถสะสาง ยังมีความอยาก ชาติหน้ารับผลกรรมนั้นเหมือนกัน ชาตินี้ก็เหมือนกัน ทำกรรมใดไว้ ชาติหน้าก็รับผลกรรมนั้นเหมือนกัน นั่นแหละจั่งว่า กรรมคือการกระทำในความอยากได้อยากดีอยากมีอยากเป็นนั่นเอง เพราะว่าความอยากของเฮาเอง ที่พวกเฮาได้เวียนว่ายตายเกิด วัฏฏะวน วัฏจักร วัฏจิต คือความคิดหมุนวนไปซะนะ เฉพาะในกองการกิเลสนั่นแหละ เพิ่นเอิ้นว่ากิเลสวัฏ เพราะว่าความอยากของเฮาบ่พอเนี่ย หมุนไปหมุนมา เวียนไปเวียนมา เวียนอยู่ในอันเก่า เมื่อกิเลสวัฏแล้วกรรมวัฏก็เจือปนกันไปในหั้น เรียกว่าจิตเจตนาในความอยากได้ดีมีเป็น วนพร้อมกันเลยเด้ อันสามอัน และวิบากวัฏ กิเลสวัฏ ความคิดในความอยากได้ดีมีเป็นในวัตถุสิ่งของสารพัด 1,500 อย่างพุ้นละ กรรมวัฏคือจิตเจตนาในการคิดวนไปนี่ ไปพร้อมกันนะเด้ วิบากวัฏ มีอารมณ์พอใจไม่พอใจ พอใจไม่พอใจ นี่ เห็นปะ กิเลสวัฏ กรรมวัฏ วิบากวัฏ รับพร้อมกัน พร้อมกัน ถ้าเฮามีฝึกสติดีพอแล้ว ในลมหายใจนี่ ในความรู้สึกตัวนี่ หาเครื่องอยู่ให้ตัวเอง พยายามอยู่ในความรู้สึกกับตัวเองมั่ง เนี่ย ความรู้สึกตัวเอง มีอุณาโลมมั่ง ปีติต่างๆ ที่บังเกิดมั่ง ชาภาคโรภิกขุนี่ ถ้าเฮาเพ่งอยู่ในอารมณ์อันเป็นหนึ่ง เฮาก็สิมีปีติยา หมายถึงความอิ่มแห่งความคิด ความคิดเฮามันบ่คิดไปแหม มันได้พัก เหมือนดุจดังว่ามันอยู่ในร่มเงาแห่งกายเฮาเองนี่แหม เหมือนกับมันอยู่บ้านเฮาเอง คือกาย กายก็คือลม ลมคือกาย เนี่ย อยู่นี่ก็เกิดความรู้สึกปีติปราโมทย์อิ่มเอิบอยู่ทั้งสั้นแหละ มันบ่ได้ร้อนรนกระวนกระวายเด้ เพราะความคิดมันบ่แล่นไป มันเลยรู้สึกตัวเฉพาะมัน เหมือนกับเฮาได้กินข้าวอิ่มน้ำ พักผ่อนนอนหลับอยู่ในบ้านเจ้าของเองนี่แหละ จึงบอกว่ามันบ่ได้มีรสชาติ มันเป็นอุเบกขา มันหยังเกิดขึ้นกะซ่าง มันบ่นำมาคิด เนี่ย มันก็อยู่ของมันแหละ แต่ว่าทุกคนฝึกได้นะ ทุกคนฝึกได้ มนุษย์เป็นผู้ฝึกได้ ฝึกได้ในปัจจุบันนี่แหละนะ นั่นแหละจั่งว่าแต่ละคนพยายามอยู่กับลมหายใจให้มากนะ ผู้ใดได้ความสงบจักครั้งหนึ่งเถอะนะ มันสิเป็นแรงดึงดูดเข้าไปเองดอก นั่นล่ะ พอ